รัทธานี่มันเป็นทรัพย์อันประเสริฐที่สุด เฮาสิเข้ามาหาพระพุทธศาสนา ย้อนเฮามีความศรัทธา เชื่อน่ะนะ เชื่อในสิ่งพระพุทธเจ้าที่เพิ่นวางรากฐานไว้นี่ ประพฤติปฏิบัติธรรมตามแล้ว มันสิบ่เดือดร้อนตนเอง บ่เดือดร้อนผู้อื่น ได้หลักของศีล สมาธิ ปัญญานี่นะ เฮาก็จั่งเฮ็ดทำเอาอยู่คู่มื้อ ก็ฮู้จักเด้ ให้มันเกิดประโยชน์เด้ เอาไปใช้เจ้าของเด้ เฮ็ดแล้วต้องลดละได้เด้ บ่แม่นมานั่งสมาธิ มื้อต่อไปพู้น ไปเต้นรถแห่อยู่พู้น มันต้องหนีออกจากสิ่งบันเทิง สิ่งบันเทิงม่วนพวกนี้เลย เห็นหลายคนน่ะไม่ออก โอ้ย วันนี้มาปฏิบัติธรรม นั่งสมาธิ วันนี้มาปฏิบัติธรรม ทำวัตรสวดมนต์ อีกอาทิตย์หน้าต่อมา วันนี้มาเต้นหน้ารถแห่ เพิ่นว่า เอ้า มันได้เห็น โอ้ย มันเฮ็ดกลับไปกลับมา เฉพาะปานนี้ด้วย บุญก็สิเอา บาปก็สิเอา จักสิว่าจั่งใดนะ ฮู้จักแล้วหนีออกเลยเด้ แนวบ่เป็นประโยชน์ แนวที่มันสิเกิดโทษ ทั้งปัจจุบันและอนาคต ฮู้จักแล้ว เห็นแล้ว เข้าใจแล้ว เขาจึงใช้คำว่า ศรัทธาตถาคตา เชื่อมั่นศรัทธาในองค์พระศาสดาพระสัมมาพุทธเจ้านะ ตั้งมั่นเฮ็ดเลยนะ ศีลก็ให้มั่นคงบริสุทธิ์ผุดผ่องนั่นนะ เชื่อนรกสวรรค์มีจริง ทำชั่วได้ชั่ว ทำดีได้ดี เชื่อมั่นเลยนะ นรกสวรรค์มีจริง ศรัทธาตถาคตา เชื่อมั่นในองค์พระศาสดาพระสัมมาพุทธเจ้า